بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ޢިއްޒަތްތެރި ލޯބިވެތި ބޭފުޅުން، އާދެ، އަޅުގަނޑުމެންނަށް މި މާތްވެގެންވާ ރަމަޟާން މަސް ބައްދަލުވާން އުޅޭ ކަމުގެ އުފާވެރި ޚަބަރު މީގެ ކުޑަ ދުވަސްތަކެއް ކުރިން އަޅުގަނޑުމެންނަށް އެ ވާހަކަތައް ދެކެމުން އައި. އެހެން ނަމަވެސް، މިއަދު މިވަނީ މި ވާހަކަތައް މަޑުމަޑުން ފަހަތަށް ގޮއްސަ. ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، ރަމަޟާން މަސް ފަދަ މާތް މަހެއް އަޅުގަނޑުމެންނާ ބައްދަލުވުމަށް ފަހުގަ މިހާރު މިވަނީ މަޑުމަޑުން ދުވަސްތައް ފާއިތުވާން ފަށާފަ. ސުވާލަކީ، އަޅުގަނޑުމެންގެ ނަފްސުތައް މި މާތްވެގެންވާ ރަމަޟާން މަހަށް ކިހާ ވަރަކަށް ތައްޔާރު ކުރެވި، ކިހާ ވަރަކަށް އަޅުކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް މަޝްޣޫލުވެގެން އުޅެވުނުތޯ؟ ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ފުރަތަމަ ދިހައެއް އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔާފައިވީ ކަމުގަ ވިޔަސް، މި ރަމަޟާން މަހުގެ ދެން މިއޮތް 10 ދުވަހަކީ ވެސް ވަރަށް ފުރިހަމަ، އަދި ހަމަ އެހެންމެ އަޖުރު ގޮތުގަ ހަމަ އެހާމެ މަތިވެރި 10 ދުވަސް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވޭ، من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. މީހަކު ރޯދަ ހިފާ، އީމާންކަން މަތީގަ މީހަކު ރޯދަ ހިފާ، ހެޔޮ އަޖުރު އެދިގެންވާ ޙާލުގަ މީހަކު ރޯދަ ހިފާފި ކަމުގަ ވާ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ އިސްވެ ގޮއްސަވާ ފާފަތައް ފުއްސާދެއްވައޭ. އަދިވެސް ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ومن قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ މީހަކު އޭނާ އިޚްލާޞްތެރިކަމާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ދަރުމަ އެދިގެންވާ ޙާލުގަ އެމީހަކު އަޅުކަން ކޮށްފި ކަމުގަ ވާނަމަ، އޭނާގެ އިސްވެ ގޮއްސަވާ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވަވާނެޔޭ. އެހެންވެ ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މިއީ ވަރަށް މަތިވެރި، ވަރަށް ޝަރަފްވެރި މަޤާމެއް ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވަވާ މަހެއް. އެހެންކަމުން ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މިފަދަ މާތް މަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް ސަލަފުއް ޞާލިޙުން އެބޭފުޅުން ވަރަށް ހިތްވަރާއެކުގަ މަސައްކަތް ކުރެއްވި. އާދެ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފުރަތަމަ ދިހައެއް އަލްވަދާޢު ކިޔައިގެން ދިޔަ ކަމުގަ ވިޔަސް، މެދު ދިހައަކަށް އެކަލޭގެފާނު ޚާއްޞަ ސަމާލުކަމެއް ބަހައްޓަވާ. އެގޮތުން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ މެދު ދިހައެއްގަ އެކަލޭގެފާނު އިޢުތިކާފަށް އިންނަ ކަމުގަ ބަޔާންވެގެން އައިސްފަވޭ. އާދެ، އަޅުމެންގެ ސަލަފުއް ޞާލިޙު ބޭފުޅުންނަށް އަޅުމެން ބަލާލާފި ކަމުގަ ވާނަމަ، އެބޭފުޅުން ރަމަޟާން މަހުގެ މި ދުވަސްތަކުގަ ޤުރުއާނަށް ޚާއްޞަ ސަމާލުކަމެއް ބަހައްޓާ ކަމުގަ އައިސްފަވޭ. އެގޮތުން އިމާމް މާލިކުގެފާނު، އެކަލޭގެފާނު ޙަދީޘްގެ ހުރިހާ ޢިލްމުތަކެއް އެއްފަރާތް ކުރައްވާ، ޢިލްމުގެ މަޖިލިސްތައްވެސް އެއްފަރާތް ކުރުމަށް ފަހުގަ، އެކަލޭގެފާނު ކީރިތި ޤުރުއާން މުޞްޙަފުން އެކަލޭގެފާނު ކިޔުއްވާ ކަމުގަ ވާރިދުވެގެން އައިސްފަވޭ. އަދި ހަމަ އެހެންމެ އިމާމު ޝާފިޢީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ރަމަޟާން މަހުގަ 60 ޚަތިމު ކުރައްވާ ކަމުގަ އައިސްފަވޭ. އަޅުގަނޑުމެން ވެސް މިފަދަ ޢިއްޒަތްތެރި ބޭފުޅުންގެ ކިބައިން ޢިބްރަތް ޙާޞިލުކޮށް، މިފަދަ ނަމޫނާ ލިބިގަނެ، މި ނަމޫނާތަކުން ޢިބްރަތް ޙާޞިލުކުރުމަކީ އަޅުގަނޑުމެންގެ މައްޗަށް ވެސް އޮތް ކަމެއް. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ މި މާތް 10 ދުވަހުގެ ބޭނުން ވެސް ހެޔޮގޮތުގަ ހިފާ، އެ 10 ދުވަސް ހެޔޮގޮތުގަ ލިބިގަތުމަށްޓަކާ ހިތްވަރާއެކުގަ އަޅުކަންތަކުގަ މަޝްޣޫލުވެ އުޅޭ ބައެއްކަމުގަ އަޅުގަނޑު ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.